와 바닷가인데 속초에요. 우리 히어로가 좋아하는 오징어가 두 마리나 있어요. 이야 신난다. 히어로의 오징어. 오늘 두 마리 잡았어요. 룰루룰루룰루룰루 너무너무 바닷가가 아름다워요. 우리 히어로가 좋아하는 오징어. 정말 잘생겼다. 너무나 멋있어요. 네 바닷가에서 우리 오징어도 많이 잡았어. 우리 히어로 생각하면서 히어로가 좋아하는 오징어. 오징어 쥐게. 네 정말 좀 오징어 잘생겼다. 네 저거 보세요. 아름다워요. 자 오늘도 거네. 히어로 사랑해요. 거네 거네.